ทีนี้มาติดตามข่าวสารในพื้นที่ของอุบลราชธานีกันแหน่ค่ะ ทางจังหวัดอุบลราชธานีมีการจัดกิจกรรม นั่นก็คือการจัดโครงการคลินิกเกษตรเคลื่อนที่ในพระราชานุเคราะห์ สมเด็จพระบรมโอรสาธิราชสยามกุฎราชกุมาร เทื่อที่ 2 ประจำปี 2568 ค่ะ โดยว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดอุบลราชธานี เป็นประธานเปิดโครงการคลินิกเกษตรเคลื่อนที่ในพระราชานุเคราะห์ สมเด็จพระบรมโอรสาธิราชสยามกุฎราชกุมารเทื่อที่ 2 ประจำปีงบประมาณ 2568 เพื่อสนองพระราชดำริ และก็เฉลิมพระเกียรติ พระบาทสมเด็จพระเจ้าอยู่หัว เพื่อให้เกษตรกรในพื้นที่ห่างไกล สามารถเข้าถึงบริการทางการเกษตร และก็ได้รับการแก้ไขปัญหาด้านการเกษตรอย่างครบวงจรในคราวเดียวกัน และก็เป็นการบูรณาการความร่วมมือระหว่างหน่วยงานวิชาการ หน่วยงานส่งเสริม และก็ศูนย์การเรียนรู้ เพิ่มประสิทธิภาพการผลิตสินค้าเกษตร ในการให้บริการและก็แก้ไขปัญหาเกษตรนำ โดยทางนายธีรพุทธ คานทอง เกษตรจังหวัดอุบลราชธานี นายอำเภอธงศรีอุดม เกษตรอำเภอทั้ง 25 อำเภอ หัวหน้าส่วนราชการระดับจังหวัด หัวหน้าส่วนราชการระดับอำเภอ และก็มีพี่น้องเกษตรกรในพื้นที่ทุ่งศรีอุดม และก็อำเภอใกล้เคียง ให้ความสนใจเข้าร่วมงาน และก็รับบริการทางการเกษตรมากกว่า 600 คน อยู่ที่หอประชุมที่ว่าการอำเภอทุ่งศรีอุดม จังหวัดอุบลราชธานี โดยมีพิธีมอบใบประกาศเกียรติคุณ มอบพันธุ์ปลา และก็มอบยา มอบเวชภัณฑ์สัตว์ และก็มอบสาร พด. และก็มีปุ๋ยพืชสดนะคะ มอบพันธุ์หม่อนไหม มอบชีวภัณฑ์กำจัดศัตรูพืชให้แก่ชุมชน และก็พี่น้องประชาชน เพื่อที่จะนำไปใช้ประโยชน์ต่อ นอกจากนี้ก็เปิดให้บริการเรื่องของคลินิกเกษตรเคลื่อนที่ของส่วนราชการ รัฐวิสาหกิจ ในสังกัดกระทรวงเกษตรและสหกรณ์ ซึ่งก็มีทั้งคลินิกส่งเสริมการเกษตร คลินิกกฎหมาย หมายถึงว่าปฏิรูปที่ดินนะคะ และก็คลินิกดิน คลินิกพืช คลินิกปศุสัตว์ คลินิกประมง คลินิกชลประทาน คลินิกสหกรณ์ คลินิกบัญชี คลินิกข้าว คลินิกหม่อนไหม และก็คลินิกอื่นๆ นอกจากนี้ก็มีการจัดนิทรรศการจากส่วนราชการ ภาคเอกชน จำหน่ายสินค้ากลุ่มแม่บ้านเกษตรกร และก็มีสินค้าทางการเกษตรของพี่น้องเป็นโอท็อปก็เอามาขายคือกัน ท่านผู้ว่าเพิ่นก็มีการอุดหนุนไปคือกันนะคะ หลายผลิตภัณฑ์ที่อุดหนุนให้กำลังใจ ค่ะ กับเกษตรกรนั่นเองนะครับ ไปเบิ่งอีกหนึ่งกิจกรรมที่สำคัญ และถือว่าเป็นกำลังใจให้กับเกษตรกรในพื้นที่ของจังหวัดอุบลราชธานีนะครับ